ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రభుత్వ పెన్షన్దారులకు నమస్కారం అండి. మనం ఈ వీడియో ద్వారా కమ్యుటేషన్ ఆఫ్ పెన్షన్ గురించి, అలానే రిజిస్ట్రేషన్ ఆఫ్ కమ్యుటేషన్ ఎప్పుడు అవుతుంది, అలాగే కమ్యుటేషన్ ఎందుకు ఇస్తారు, ఎంతవరకు రికవరీ చేస్తారు, ఎంత రికవరీ చేస్తారు, అలాగే సర్వీస్ పెన్షనర్కే రికవరీ చేస్తారా లేదా ఫ్యామిలీ పెన్షనర్ కూడా రికవరీ చేస్తారా అనే విషయాన్ని తెలుసుకుందామండి. కమ్యుటేషన్ అన్నది సర్వీస్ పెన్షనర్ మాత్రమే శాంక్షన్ చేస్తారండి, ఫ్యామిలీ పెన్షనర్ శాంక్షన్ చేయరు. అలాగే కమ్యుటేషన్ రికవరీ సర్వీస్ పెన్షనర్ మాత్రమే చేస్తారండి, ఫ్యామిలీ పెన్షనర్ రికవరీ చేయరు. అలాగే ప్రొవిజన్ పెన్షనర్కి రికవరీ శాంక్షన్ చేయరండి. అలాగే మెడికల్ ఇన్వాలిడేషన్లో రిటైర్ అయిన వాళ్ళకి మెడికల్ బోర్డుకి రిఫర్ చేసిన తర్వాత మాత్రమే కమ్యుటేషన్ శాంక్షన్ చేస్తారండి. అయితే కొన్ని సందర్భాల్లో ఫ్యామిలీ పెన్షనర్కి కమ్యుటేషన్ శాంక్షన్ చేయకపోయినా ఫ్యామిలీ పెన్షనర్కి కమ్యుటేషన్ పేమెంట్ ఇవ్వచ్చండి. అలాగే ఒక బేసిక్ పెన్షన్ శాంక్షన్కి ఒక్కసారి కమ్యుటేషన్ ఇస్తారండి, రెండోసారి మళ్ళీ కమ్యుటేషన్ శాంక్షన్ అనేది చేయరండి. అయితే బేసిక్ రివిజన్ అయితే మాత్రం రివిజన్ బేసిక్ మీద మళ్ళీ కమ్యుటేషన్ శాంక్షన్ చేసుకోవచ్చండి. అలాగే మనకు శాంక్షన్ అయిన పెన్షన్ బేసిక్లో కొంత గవర్నమెంట్కి కమిట్ చేయడం వలన వచ్చిన అమౌంట్ని లంసమ్గా పెన్షనర్కి పేమెంట్ చేయడం జరుగుతుందండి. అదే కమ్యుటేషన్ పేమెంట్ అండి. స్క్రీన్ మీద చూపించిన విధంగా అదే మొత్తాన్ని పేమెంట్ డేట్ నుండి, బాగా గుర్తుంచుకోండి, కమ్యుటేషన్ పేమెంట్ అయిన డేట్ నుండి 15 సంవత్సరాల వరకు రికవరీ చేస్తారండి. వాళ్ళ రిటైర్మెంట్ దగ్గర నుంచి 15 సంవత్సరాలు కాదండి, కమ్యుటేషన్ పేమెంట్ ఎప్పుడైతే అప్పటి నుంచి. సపోజ్ ఎగ్జాంపుల్ 3 మార్చ్ 2020లో రికవరీ కనుక స్టార్ట్ అయ్యి ఉంటే కనుక కమ్యుటేషను వాళ్ళకి 15 సంవత్సరాలు అంటే 2 మార్చ్ 2034కి 15 సంవత్సరాలు కంప్లీట్ అవుతుందండి. అంటే 5వ తారీఖు నుంచి డేస్ క్యాలిక్యులేషన్లోనే రికవరీ చేస్తారు తప్పించి మంత్ మొత్తం రికవరీ చేయరండి. ఆ డేస్ నుంచి ఆ డేస్కి మాత్రమే 15 సంవత్సరాలుగా రికవరీ చేస్తారండి. అలాగే ఈ రికవరీ అనేది 12 సంవత్సరాలు అసలుగాను, 3 సంవత్సరాలు ఇంట్రెస్ట్ గాను రికవరీ చేస్తారండి. అలాగే కమ్యుటేషను వద్దనుకుంటే కనుక పెన్షన్ ప్రపోజల్స్ పంపించిన టైంలోనే వద్దనుకుంటే కమ్యుటేషన్ శాంక్షన్ కూడా చేయరండి. అలాగే ఈ కమ్యుటేషన్ రికవరీ అనేది సర్వీస్ పెన్షన్ బేసిక్ పై మాత్రమే ఉంటుందండి, డిఏ పై ఉండదు. అంటే ఒరిజినల్ సర్వీస్ పెన్షన్ బేసిక్కి డిఏ పర్సెంటేజ్ క్యాలిక్యులేషన్ చేస్తారు, అంతేగాని కమ్యుటేషన్ రికవరీ చేసిన సర్వీస్ పెన్షన్ బేసిక్కి డిఏ పర్సెంటేజ్ క్యాలిక్యులేట్ చేయరండి. అంటే ఒరిజినల్ సర్వీస్ పెన్షన్ బేసిక్ దానిపై వచ్చే డిఏ పర్సెంటేజ్ ప్లస్ మెడికల్ అలవెన్స్ 3 టోటల్ చేశాక వచ్చిన టోటల్ కమ్యుటేషన్ రికవరీ చేస్తారండి. వచ్చిన టోటల్లో మాత్రం కమ్యుటేషన్ రికవరీ చేస్తారు. ఎగ్జాంపుల్ ఇక్కడ చూద్దామండి. బేసిక్ పెన్షన్ 43,060 రూపాయలు అనుకుందామండి, డిఏ 8,621 రూపాయి, మెడికల్ అలవెన్స్ 500 రూపాయలు అనుకుంటే గ్రాసు 52,181 అవుతుందండి. అలాగే కమ్యుటేషన్ రికవరీ 13,100 రూపాయలు అనుకుంటే ఈహెచ్ఎస్ 300 అండి. అలాగా నెట్ పెన్షన్ 38,781 రూపాయలు అవుతుందండి. ఈ విధంగా కమ్యుటేషన్ రికవరీ చేస్తారండి. ఇది ఓన్లీ బేసిక్ పైన చేస్తారు తప్పించండి డిఏ అటువంటివి దీనికి క్యాలిక్యులేట్ చేయరండి. డిఏ ఫుల్గా వస్తుందండి, ఐఆర్ కూడా ఫుల్గా వస్తుందండి. రికవరీ అనేది ఓన్లీ బేసిక్ శాంక్షన్ ఏదైతే ఉందో దాని మీద మాత్రమే రికవరీ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. అలాగే ఈ కమ్యుటేషన్ కోసం మనం చాలా విషయాలు తెలుసుకున్నాం ఈ వీడియో ద్వారా. ఇంకా మరిన్ని వీడియోలు చేద్దామండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ వెరీ మచ్.